భర్త శత్రుఘ్న నారాయణ ఆంజనేయుండ పరుడు రత్న కళ్ళు గాదే అమ్మ కలదుతున్నాడు నాగన్న వెట్టిన సభన పిల్లగానికి తెరవబోదు నాగన్న ప్రాణం తీసిండు ఆ పుల్ల ఈ పుల్ల తయారు చేసిండు నాగన్ను కాట దానాలు చేసిండు నాగన్ను కాట దానాలు చేసి ఎప్పుడైతే మళ్ళా పోరు పురుష గారికి ఇద్దరు అన్న ఎల్లలు వస్తున్నారో పోరు పురుషలున్న సెల్ల వేట కత్తిండు కాదు అన్న అయ్యో నాన్న నాకు ఇవ్వాలన్న కడుపు సల్లైనట్టు అనిపిస్తున్నది కడుపుల బరువు లేనట్టు అనిపిస్తున్నదన్న నాకైనా కానీ అన్నయ్యా ఎర్రెలిపోయి ఆశపడ్డదో గుండెలిపి ఆశపడ్డదో అన్న నిన్న ఉన్నాయని కాని అన్న అక్కడ వంద పరువైనట్టు అనిపించింది ఎల్లలకైందా అని అన్నగాని తోడి వలుకుతున్నది అన్నగాని తోడి వలకంగా రత్నకళ మారాదు కళ్ళ చూసిండునమ్మా నా చెల్లెతోటి పావుని కడుపు లోపల తెచ్చింది సెల్లన పావుని చంపినా అంటే కప్పను మింగినాను వానమత్తదేమో నా సెల్ల చెప్పనా అని మనసు లోపల పెట్టుకొని గుండె నిబ్రాలు వేసుకున్నాడు నా సెల్ల గుండె వలిగి సత్తది ముచ్చట చెప్తే నీ సెల్లకు చెప్పనా అని ఎప్పుడైతే మనసు లోపల పెట్టుకొని రారాజు రత్న కలమారాజు నా సెల్లలా ఈ పాలు తాగుదాం సెల్లలా ఈ పాలు ఏ తల్లి పెట్టిందో సెల్లలా ఏ తల్లి పెట్టిందో కానీ సెల్లలా మనం ఆ తల్లి రుణంలో పడిపోతున్నామే నా సెల్ల పుష్పలాత ఇద్దరు అన్న ఎల్లలు సెరువు పాలటల్లో పెట్టి పాలు తాగుతున్నారే అమ్మా అన్నగాడు రత్నకాల పుష్పలాతైన గాని నాలుగు దిక్కుల వారసుల కల్లా పూల సెండీలు కనిపిస్తున్నాయి పూల సెండీలు కనిపించే వరకల్లా రత్నకాల మహారాజు ఏమన్నాడు అయ్యో నా సెల్లలా ఈ పూల సెండీలు ఎవరు పెట్టిన వరకల్లా కన్న తల్లి పుష్పలాత కన్న చూసింది నాన్న నాన్న రత్నకాల రాజా ఆటలాడుకోక బాగా రోజులైతున్నదన్న మనం ఆటలాడుకున్నామన్నయ్యా ఈ పూల సెండీలు మనం సీత పట్టి ఆటలాడుకున్నామని పుష్పలాత వలుకుతున్నది నా సెల్లకు ఆట మీద బుద్ధి పుట్టినాయమ్మా అన్నది ఎక్కువనా నేను వాడేది ఎక్కువనా అని సెరువు బంతి మరి పూల సెండిలు చేతులు పట్టుకోని పుష్పలాత రత్నకళ మహారాజు పుష్పలాత అన్నగానికి సెండిలు ఎత్తున్నది చెల్లే అన్నగానికి సెండిలు ఎత్తున్న చెల్లె అన్నగానికి సెండిలు ఎత్తున్నారు సెండీలు ఆటలాడుకుంటూ పాటలు పాడుకుంటూ పిల్లగాని దిక్కేను గాని ఎప్పుడైతే సిరిమల్ల చెట్టు ఉన్నదో పిల్లగాడు తూర్పు తిరుగుతే పనుడు తిరుగుతుంది సెల్లెలో పనుడు తిరుగుతే తూర్పు తిరుగుతున్నది కన్న తల్లి పుష్పలాత చేతులకేలి సెండు ఉసికిపోయి సిరిమల్ల చెట్టు కింద పడ్డది సెండిని కళ్ళ చూస్తున్నదే పుష్పలాత అయ్యో అన్నయ్యా బాగా రోజులైతున్నదన్న మనం ఆటలాడుకోకున్నా నాకు కావాలైతున్నదన్న ఈ ఆటలాడకాడకాడ వరకల్లా నా కాలు రెక్కలు గుంజుతున్నాయి అన్న ఆ సెండి నా దిక్కు పడ్డది కాని అన్న నా దిక్కు పడ్డ నువ్వేదే వాళ్ళు నీ దిక్కు పడ్డా నువ్వేదే వాళ్ళ అన్న రత్న కాలరాజా చెల్లే వలుకుతుండే అన్నగాడ చూస్తున్నదే దేవి నా సెల్లెకు కాళ్ళు గుంజుతున్నట్టున్నాయి నా సెల్ల కత్తి బాధ నాకు వచ్చినట్టు కాదా నా కత్తి బాధ నా సెల్ల కచ్చినట్టు కాదా అని కూసుండు సెల్లెలా అని ఎప్పుడైతే కన్నా సెల్లునైనా కానీ ఎప్పుడైతే అడ కూర్చుండ పెట్టైనా సెల్లు ఉన్న బయటికి రాబోతే కూడా
ना से ना सिर वाल ना से సిరిమల్ల చెట్టు కింద పోయి చేతి పెట్టి వరకల్లా రత్నకల మహారాజు సిరసిర సిరసు వలిగిందే పన్నెండు సిరుసుల ప్రతాప నాగన్నవుడు తోటే సెల్లన సిరుసు వలిగి నేను పన్నెండు సిరుసుల ప్రతాప నాగన్నని అయిపోతున్నా అని సెల్లకి ఎప్పుడు కీక పెట్టిండో అయ్యో కాసెల్ల పుష్పలతా ఓ దేవుడా అన్నగన్న చూస్తా ఉన్నా ఉన్నాదిరా అన్నగన్నె కూడానైనా చూస్తున్నా ఒక్కసారి నీ రూపం కనిపియన్నా అన్న నీ బంధువచ్చనురన్నా నీది పాము రూపం అయిపోయింది అన్నా అన్న నీ తోటి నేను వస్తానంటే కన్న తండ్రి రత్నకర మహారాజు అన్నగాడు అయ్యో పడిగేరు ఎత్తబట్టే ఓ దేవుడు దూరం ఉండు చెల్లెలా నా చెల్లెలా దూరం ఉండి మాటలాడే నా చెల్లెలా నాది ఒక రూపమే నా చెల్లెలా చెల్లెలా నాదో రూపమైంది సెల్లెలా నా దగ్గరికి రాకు సెల్లెలా నువ్వు బతుకుతావు సెల్లెలా నేను పురుగు ఉసిరిని పుట్ట లోపల వండుకున్నదన్నే పుష్పలాత అన్నగాడు సెల్లె పుష్పలాత అన్నగాని దగ్గరికి పోతుంటే బుస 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 కొట్టుకుంటే వెనక జరుగుతున్నాడు రత్నకాల మహారాజు ఎవ్వరారా ఎనభై ఆవిడ వేణు కాని అన్నో ఎన్ను మనకు గాన రాదు అంటారు అన్నా
పన్నెండావడు వేను కానీ అన్న మన పగ దొరకదండ్రన అన్న రతన కాలరాజా అందుకోనే పుష్పలాత నువ్వున్న కడవన్నా నాన్న నీ నల్ల ముంట కాదే నాన్న తల్లి గుర్తు మనకు లేదే నాన్న తల్లి చేత కోరు నాన్న మన వల్ల తీరలేదే నాన్న మన తల్లి చచ్చిపోయే నాన్న తోకందుకున్నది అన్న ఇవ్వరుదాకా సీతమ్మ బాధలు ఎల్ల పోసిన శ్రీదేవి కట్టం ఎల్ల పోసిన బాలనాగమ్మ బాధలు ఎల్ల పోసిన అన్నయ్యా నువ్వు ఉన్న కాడ నేనుంటన్నా నీ తోటి నేనత్త అని తోకందుకొని ఎప్పుడైతే చెల్ల పుష్పలాత ఎప్పుడు బయలుపోతున్నదో అన్నగాడు రతనకాల మా రాజు కళ్ళ చూసిండు నా చెల్ల నా తోటి అత్తే ఇవలన్న ప్రజలు కళ్ళ చూసి ఈ పాము కున్నుగా పోరికే సంబంధం అంటారని ఎంత పేరు నాలు పెడతారో ఇవరి దాకా నిన్న మోసిన వాళ్ళు ఇప్పుడు పొంద మోసి కాలం వస్తుందా అని అవ్వా పిల్లగాడు పోత ఉండే ఓ దేవుడు మంగ పొదల్లకి వెళ్ళి అవ్వారో నగన్న పోత ఉంటే ఓ దేవుడు తోక అందుకునే పుష్పలాత మంగ పొదల్లకి వెళ్ళిపోతున్నది కట్టుకున్న జాకెట్ రావో దేవుడా కంపకింత అయితే ఉండే నారాయణ కట్టుకున్న లంగలు రావో దేవుడా కంపకింత అయితే ఉండే ఎవరో అయ్యో చెట్ల కేరి కాదు నాగన్న పల్లల్లకెళ్ళి కాదే ఎవరో నాగన్న కోత ఉండే ఓ దేవుడా తప్పించుకొని ఏదన్నా రాజ్యం పేరుని కావాలని మంగ పొదలకి వెళ్ళిపోతుంటే సెల్లి వత్తుకొని వస్తున్నది అది పాము పోతున్నది పిల్ల పోతున్నది పాము పోతున్నది పుష్పలాత పోతున్నది అడవి తొవ్వాడు రావు తొవ్వలు పట్టేనా అడవి బాటాలు రావు బాటలు పట్టేనా అన్న నిన్ను నేను ఇసి పెడతారన్నో ఏ గొర్రెల కాడలు చంపుతారు అన్నా నిన్ను ఏ గొర్రెల కాడలు చంపుతారు అన్నా ఇవ్వరు దాకా మనం కట్ట వెళ్ళవలసినవన్నా నా ప్రాణం మీద పర్వలేదు అన్నా నా జీవనం మీద పర్వలేదు నీ తోటి నీ నత్త అని చెల్లిపోతున్నది తెలుగుగా కొండారు ఎక్కుతూ ఉన్నారు తెలుగుగా కొండాలు మళ్ళ దిగుతా ఉన్నారు పొద్దు పూత మారే ఉన్నది తిరుక్కుంటా తిరుక్కుంటా పిల్లగల్లు రాజ్యం అత్త ఉర్రే ఎవ్వలారు అయ్యో తండ్రి అని పట్టం అన్నది రోజు నాగన్న తండ్రి అని పట్టం తెలవది భూచక్రగిరి పనుమటి భాగం అందు వచ్చిర్రు ఎవ్వలాల భూచక్రగిరి పట్టం లోపలైన గాని నీలవాతి
కీర్తి చక్రవర్తి రారాజు రాజ్యం ఏలినాడు దేశం ఏలినాడు మరి నీలవాతి ఉన్న నాడు వారానికో బోనం ఏసు నెలకో పండగ ఏసు నాట ఎవ్వలాలి ఎల్లమ్మ తల్లికి ఎల్లమ్మ తల్లికి ఎత్తుంటే ఈ పాపకారి ముండ కలవాతి అచ్చి నుంచి రారాజు సూత ఎల్లమ్మను మరిచిపోయింది అమ్మా కీర్తి చక్రవర్తి రాజని భార్య పెద్ద భార్య ఉన్ననాడు అన్ని రకాల నన్ను అరుచుకున్నవరు ఇప్పుడు నన్ను మరిచిపోయినవురా నీ పంతం బట్టి నిన్ను నా దగ్గరికి తీసుకుపోతే నా పేరు రేణుకి ఎల్లమ్మను కాదని గడగడ గడగడ గాతలు పెట్టింది పిడబొబ్బలు లేపోయిన గాని ఎప్పుడైతే రేణుకి ఎల్లమ్మ మరి గుడి లోపల ఉన్న ఎల్లమ్మ అయిన గాని నిమగ్నమై పుట్ట లోపల ఏరిందాట అయ్యో గా పుట్ట లోపల రావో దేవుడా నాగరాజైన గాని ఎప్పుడు అటుకుతే ఇగ్గుతున్నాడు పుష్పలాత మీదకి ఇగ్గుతున్నది బలత్కరంగా ఎప్పుడైతే కన్న తల్లి పుష్పలాతరైనా పుట్ట కన్నలల్లా దబ్బలెరికిస్తున్నది ఓ లోకరాలా పుట్ట కన్నలల్లా దబ్బలెరికిచ్చే వరకల్లా మరి కన్న తల్లి పుష్పలాతకైనా రక్తము రెండు వందల వైపు కారుతున్నదే అమ్మా ఒక్కొక్క సుఖైన గాని రక్తం రెండు వందల వైపు కారుకుంట కారుకుంట రేణుకి ఎల్లమ్మ పాదాల మీద పడుతున్నది పాలోడు ఉన్నాడు పగడు ఉన్నాడు ఇత్తుడు చెత్తుడు తొగ దొంగ తాపు దారి నడవరుడు పురవరుడు ఎవడు ఉన్నాడా అని అరచికీకలు పెట్టింది పెట్టింది పేడ పప్పలు లేపింది మరి కన్న తల్లి నీలవాతి ప్రాణం పోయింది నీలవాతి ప్రాణం పోతే చిత్రమాలను వెనుక సీర లగ్నం చేసుకుని వచ్చిండు కీర్తి చక్రవర్తి లేని కష్టాలు పెట్టిరు లేని బాధలు పెట్టిరు పాడుపడ్డ కొట్టం లోపల ఎత్తే అడవి లోపల వల్ల ప్రాణం తీయాలని ఎప్పుడైతే అడవికి పట్టించినందుకు పాడుపడ్డ కొట్టం లోపల నాగన్నది వచ్చినందుకు నాగన్న కడుపు లోపలికైనందుకు వీళ్ళు అక్రమ సంబంధం ఓడిగట్టి అడవి పట్టించారు కాబట్టి అడవి లోపల మళ్ళా పామైపోయిండు రత్నకారుడు రత్నకారం ఆరాధ పామైపోయింది కాబట్టి సెల్లున అన్నగాన్ని ఎట్టి వాళ్ళని తోక అందుకొని ఇక్కడికి దగ్గర నా పుట్ట బయటకి వచ్చిర్రు పుట్ట లోపలికి రత్నకారుడు ఎక్కుతుండడం మీదికి సుక్కలు పడుతుంది రత్నకారం అని పుష్పలాతయే కథం తారి చేతి లోపల కనబడుతున్నది ఓ లోకులారా చేతిలో కనబడు
వర కల్ల రేణుక ఎల్లమ్మ రేలిందనమ్మ వీళ్ళు నా బేటికి రావాలని పిరికడు బండారు తీసి ఎప్పుడైతే మీదికి ఓడుతున్నదో వాళ్ళకు పూల బాటాయి పొడుతున్నదయ్యా పూలకులారా నాగన్న రత్న మరి నాగన్నన్న పుష్పలతైన గాని రేణుక ఎల్లమ్మ పాదాల కడవడ్డరు పాదాల కడవర వరకల్లారే కొడక నువ్వు ఎవలనుకున్నావు కొడక అది పరాశక్తి బిడ్డవు కొడక ఇది నా శిశురాలు బిడ్డవు కొడక మీకు ఇంత గతి నీ కెట్టచ్చరా ఓ కొడక రత్న కళ్ళ రాజా అని రత్నకళ మహారాజు పామైపోయింది కాబట్టి కాళ్ళ ముంగడ పడ్డందుకు పిరికడు బండారు చేసింది మరి పాము మీద కొట్టిందనమ్మా అప్ప నిర్దాని రత్నకళుడు లేచి నిలబడ్డాడయ్యా ఓ లోకులారా రత్నకళ మహారాజు పుష్పలత సంగతైన గాని కారణాల పుట్ట లోపల ఉండని గాని రేణుక ఎల్లమ్మ కళ్ళ చూసింది ఒరే రత్నక కీర్తి చక్రవర్తి రాజా నువ్వైన గాని కీర్తి చక్రవర్తి మహారాజా నీ భార్య ఉన్ననాడు రా నాకు లేని పండుగలు ఎసిరు లేని సంతోష పెట్టిర్రు వారి గోవిందాని భ్రమల వారి గండ కౌరవ చేత మదన మత్తి చేత నువ్వు పోరగళ్ళను అడవి పట్టించి అంగడంగడి వేసుకున్నావు రా అది భోగందాన్ని మూర్తున్నావు రా అది నీ భార్య అని మూర్తున్నావు గాని అది భోగందాన్ని నీకు తెలవదురా ఓ రత్న మరి కీర్తి చక్రవర్తి రాజా అని ఇప్పుడే నేను మారగొట్టి మారేసం గట్టి నీ బహిరంగం బదర పెట్టబోదు నా పేరు రేణుక ఎల్లమ్మన కాదా అని ఇక్కడ 50 సేదలు పడుతున్నది రేణుక ఎల్లమ్మ చేతులు వట్టి మాడిన మంత్రాలు మన చెల్లె క్రియాలు ఎల్లల వేదాలు కొల్లసిన మంత్రాలు చదువుతున్నదమ్మా కొల్ల మీద కొట్టుకున్న వరకు కాదే అమ్మా ఇరకల నా చారి చేసం కడుతున్నాదా ఇప్పుడు ఇవ్వలైనా గాని నేను భూచక్రగిరి పట్నం పోవాలే భూచక్రగిరి పట్నం పోయేను గాని కీర్తి చక్రవర్తిది బా మరి బాధ బహిరంగమైన గాని పదాలు పెట్టబోదు నా పేరు రేణుక ఎల్లమ్మని కాదా అని ముదుగాల పిరికడ బండారు తీసింది భూచక్రగిరి పట్టం లోపలైన గాని కీర్తి చక్రవర్తి మీద కొట్టింది కీర్తి చక్రవర్తి మీద కొట్టే వరకల్లా వానికి కలడు ఏమని చెప్పుతున్నది ఒకనాడు దినం అందు వర్షకాలం నాడు ఒరే కీర్తి చక్రవర్తి రాజా నీ భార్య నీలవాతి ఉన్ననాడు నాకు సంతోష పెట్టిర్రు లేని లేని పండుగలు చేసిర్రు నెలకు బోనం చేసిర్రు ఆడాదికు అంగడి చేసిర్రా నన్ను మర్చిపోయి భోగన్నాని భ్రమల వాడిన వైనగాని ఎల్ల ఇవల్ల ఇవ్వలేడు రోజులో పని నేను పుట్టలో పని నిమగ్నమై ఉన్నా కాబట్టి నన్ను వేడుకొని గుళ్ళల్లో నింపుకుంటే మంచి మాట లేకపోతే తెల్లార వరకల్ల మీరు అగ్గి అరికి బొగ్గులు ఎరపోతే నా పేరు రేణుక ఎల్లమ్మని కాదని పిరికడు బండారు తీసి కామరి భూచక్రగిరి పట్టంలో పొరగొట్ట వరకల్లా సలిరేగి బుడిరేగులు ఎత్తున్నది గా రాజుకేమో సలిరేగి బుడిరేగి లేచి వరకల్లా మరి సరిరేగ బుల్లిరేగి లేపిందని నేను ఎల్లమ్మను వాని బాధ బహిరంగం బయట పెట్టబోతే నా పేరు రేణుక ఎల్లమ్మను కదా అని ఇరకల్ నాచారి చేసాం కట్టుకోని ఎంత కర్రె కుక్కను పెట్టుకొని బుట్టి చేతిలో పలవట్టుకోని ఓ చక్రగిరి పట్టం ఎట్ట వస్తున్నది ఓ లోపలారా అయ్యో సవస అయ్యో ఇరక గోపాలనాథ ఇరక గోపాలనాథ ఇరక గోపాలనాథ ఇరక అయ్యో తూర్పు రాజన నెలకే ఎత్తు ముట్టేల చిందరుకో టుముట్టేల చిందరుకో పన్నెండు రాజన నెలకే ఎత్తు పడమట చిందరుకో పడమట చిందరుకోలయ్యో ఇరక గోపాలనాలు ఇరక ఎప్పుడైతే రేణుక ఎల్లమ్మ మరి ఎరకల్ నా చాలి చేసే మీద భూచక్రగిరి పట్టం లోపల గాలిస్తున్నది అయ్యో రాజకల్లా చూసినాడే రామరామ కొడుకులాలా మంత్రులారు చెప్పుతున్న మాటలు రా కొడుకులాలా
అయ్యో శివనందు పెట్టారా రా కొడుకులారో నిన్న మొన్న మంచిగానే ఉన్నా నాకు ఏ రోగం రాలే ఏ జ్వరం రాలే నేను పుట్టినాటి నుంచి నాకు సూదిరగలేదురా కొడుక సరి సరి జ్వరం పుడుతుంది నాకు ఈ గుండెన పల్లె సేద్దరు తీసుకొచ్చి నిండా కప్పిన నాకు సలి అవుతలేదురా కొడుక సరి ప్రారంభం అవుతుంది రా కొడుకులారో దాని బయటకొయి తొలుకొని నా దగ్గరికి వచ్చినట్టుంటే నా కట్ట సుఖం ఎరకల వగ చెప్పుకుంటా బొట్టె పెట్టుద్దు నిట్టే పెట్టుద్దు నా జ్వరం జారగొడుతుంది కావచ్చు కొడుకులారా పోయి తొలుకొని రాపండ్రా నా కొడుకు ఓలారా ఎన్ని ఇలా ఎలుగల్లా చందన మన్న అన్నగా దారిలో చందన మన్న అన్నగా దారిలో ఎన్ని ఇలా ఎలుగల్లా చందన మన్న అన్నగా దారిలో చందన మన్న అన్నగా దారిలో ఎన్ని ఇలా